구출 당시 생후 10주 정도 된 새끼 고양이들은 왼쪽 뒷다리에 학대를 당해 끔찍한 부상을 입은 상태였는데요. 구출된 후 의료진들의 소견으로 아기냥이들의 다리를 완전히 절단하는 게 최선의 조치라 생각되어 다리를 절단하게 됐다고 하네요. 다행히 아기냥이들의 회복은 빨랐고 사료도 잘 먹고 있으며 저체중도 아니라고 하는데요. 인간에게 험한 일을 당하고 나서도 두 마리의 냥이들은 서로를 의지하며 잘 회복하고 있고, 보호소 측에서는 두 마리의 아기냥이들이 충분히 건강해지면 입양을 보낼 생각이라고 하네요. 인간에게 당한 트라우마는 잊어버리고 좋은 집사 만나길 바랄게.